안녕하세요, 시대난로입니다. 오늘은 캠핑 난로 중에 펠렛 화목 겸용인 이 하운드 울프를 갖고 와봤는데요. 사이즈가 작아가지고 차에도 실리고 보관하실 때도 편하게 이렇게 보시면 다리가 여기 걸쇠가 있어요. 이걸로 올리고 접으시면 됩니다. 필 때도 올리고 피고 다리 4개가 다 같은 방식입니다. 보관하실 때 이 호포통이 높게 올라와 있으니까 불편하시면 이렇게 보시면 볼트를 풀러가지고 하면 호포통이 빠집니다. 가볍습니다. 15kg. 보기에 특화된 3면 의자. 볼. 아우.